ఆన్‌లైన్ కోచింగ్ గురించి ఇక్కడ మాట్లాడడం జరుగుతుంది. ఎవరైతే ఏపీపీఎస్‌సెట్ 2025లో లైసెన్స్ ఎగ్జామ్ రాయాలనుకున్నారో అంటే ఎంఎస్‌సి మైక్రోబయాలజీ, బయోటెక్నాలజీ, బయోకెమిస్ట్రీ, వైరాలజీ, జెనెటిక్స్, ఆక్వాకల్చర్, ఫిషరీస్, మెరైన్ బయాలజీ, ఫుడ్ టెక్నాలజీ, ఎన్విరాన్మెంటల్ సైన్స్ ఇట్లా ప్లాంట్ బయోటెక్నాలజీ, యానిమల్ బయోటెక్నాలజీ సో డిఫరెంట్ అప్లైడ్ కోర్సెస్‌లో ఎవరైతే ఎంఎస్‌సి చేయాలనుకున్నారో వాళ్ళందరూ ఈ యొక్క లైసెన్స్ ఎగ్జామ్ రాయాలి. ఈ యొక్క లైసెన్స్ ఎగ్జామ్‌లో మంచి ర్యాంక్ రావాలి. మంచి ర్యాంక్ వచ్చి క్వాలిఫై అయిన తర్వాత కౌన్సెలింగ్ పెట్టుకొని వాళ్ళు సీట్ అయితే రావడం జరుగుతుంది. సో వీళ్ళందరికీ కామన్ ఒకటే ఎంట్రన్స్, అది లైఫ్ సైన్సెస్. అట్ ద సేమ్ టైం మళ్ళీ రెండో కోచింగ్ వచ్చేసి బాటనీ అన్నాం. సో బాటనీ, ప్యూర్ బాటనీ ఎవరైతే బాటనీ చేయాలనుకుంటున్నారో వాళ్ళందరికీ బాటనీ ఎగ్జామ్ ఉంటుంది. అలాగే అక్కడ క్వాలిఫై అవ్వాల్సి ఉంటుంది. అలాగే మనకి జువాలజీ ఎగ్జామ్ ఉంటుంది. సో అయితే చాలా మందికి ఏంటంటే ఈ యొక్క ఎగ్జామ్ అనేది ఎలా ప్రిపేర్ అవ్వాలి, సిలబస్ ఎలా ఉంది, వీటన్నిటి గురించి తెలియట్లేదు. ఈ యొక్క ఆర్కేఎంపీ 12 లైసెన్స్ నుంచి గత 2 సంవత్సరాలుగా కోచింగ్స్ గైడెన్స్ ఇవ్వడం జరిగింది. సుమారు 3000 మంది స్టూడెంట్స్ మన దగ్గర నుంచి కోచింగ్ తీసుకొని అండ్ గైడెన్స్ తీసుకొని కోచింగ్ అండ్ గైడెన్స్ ద్వారా 3000 మంది స్టూడెంట్స్ ప్రజెంట్